안녕하세요 구독자 여러분. 9월 21일 일요일 토종벌 큰 처마바위 점검 산행 왔습니다. 일단 벌들은 잘 있네요. 여기도 등거운 말벌이 많이 오나봐요. 바닥까지, 땅바닥까지 벌들이 내려와 있어요. 경계하느니라고 나와 있고, 뒤쪽으로도 막 화분 가지고 들어가고, 사방이 뚫려 있으니까요. 밑에는 막 좌대 밑으로 많이 들어가네요. 세력이 좋습니다. 여기도 이게 올해 여기가 최고 먼저 들어온 벌인데요. 이게 5월 11일에 입주 확인을 했으니까 아마 손주분봉을 한번 했을지도 모르겠네요. 이게 세력이 엄청 좋았었는데 갑자기 한번 약해졌었거든요. 그러면 벌통을 뒤집어서 확인까지는 안 해봤는데 아마 세력이 약해졌을 때 그 전에 아마 손주분봉을 한번 했을 거예요. 그러고 나서 이제 세력이 또 좋아졌어요. 화분도 잘 들어가고 있고요. 일은 어쨌거나 잘하고 있습니다. 일 잘하고 있고 꿀도 잘 들어가는 것 같고요. 얘도 자대에 있는 데까지 이게 벌캐가 내려온 것 같아요. 벌집이 거의 밑판까지, 이건 밑판이 나무인데 하판인데요. 거의 하판까지, 보이는 거 보니까 하판까지 거의 다 내려왔어요. 땅바닥에 달라 그래요. 뒤쪽으로, 옆쪽으로도 들어가고. 벌들이 이제 얘네들이 좀 나이를 먹었나? 새끼벌들이 유아벌들이 아니라서 그런가 거뭇거뭇해요. 나이 먹은 벌들이라. 새로 태어나고 그래야 좀 노랗고 그러는데 색깔이 좀 거뭇거뭇해졌어요. 벌들이 나이를 먹어서. 앞에 가리고 있다고 막 벌들이 아우 막 잔뜩 몸을 막 에워싸요. 막 옆으로 왔어요. 다시 이쪽으로. 확실히 세력도 좋고 화분도 잘 들어가고 있고요. 들어가고 나가고 하는 게 일을 잘하고 있습니다. 확실히 벌은 세력이 좋아야 돼요. 세력이 좋아야 된다. 이거
8월 초에 개상을, 마지막 개상을 8월 초 정도에 했는데, 그때 할까 말까 고민 많이 했습니다. 원래 8월 때에는 개상을 안 하는 게 좋은데, 나중에 이제 채밀 할때 벌통을 들어봐야 알겠지만, 꿀냄새는, 오늘은 꿀냄새가 안 나요. 저번에 일주일 전에 왔을 때는 여기가 꿀냄새가 많이 났었어요. 근데 여기 보면 꿀이 들어가긴 들어갈 텐데, 여기는 어떻게 된 건가? 뭐 물이 흐르거나 그런 거는 없어요. 지금 비가 많이 와서 꿀이 많이 들어가면 물도 막 흐르고 그럴 텐데, 조금 전에 오기 전에 저쪽 거기 두 군데에서는 뒤쪽으로 물이 많이 흘렀는데, 얘는 판이 나무라 그런가 어떻게 된 건가. 물은 안 흘러요. 그냥 일은 열심히 하니까 채밀할 때 봐야 되겠죠. 채밀할 때 봐서 가벼우면 채밀 못하는 거고, 묵직하면 채밀해야 되겠죠. 화분도 큼직하게 묻혀서 들어가네요, 뒷다리에. 요새 화분이 막바지 꿀이라, 꽃들이 막바지 꽃들이라 그런가, 화분도 많고, 그래서 그런지 화분을 뒷다리에 크게 매달고 들어가네요. 감사합니다.